52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. I'll try that. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީމަ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް. އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. 52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކީގަ ތިބޭފުޅުންނާ މި ގަޑީގަ ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ވަފާ. ހަފްތާ 52 މި ޕްރޮގްރާމަކީ އަޅުމެން ސަރުކާރަށް އެއް އަހަރު ފުރުމާ ގުޅިގެން މި ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ ސަރުކާރުގެ އެކި މުއައްސަސާތަކާ އަދި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ކުރައްވާފައިވާ އެކި އެކި މަސައްކަތްތަކާ އަދި ހޯދަވާފައިވާ ކާމިޔާބީތަކަށް އަލިއަޅުވާލާ އަޅުމެން ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މިގޮތުން މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެމުން ދާނީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ ފަރާތުން މި ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ ހޯއްދަވާފައިވާ ކާމިޔާބީތަކާ އަދި ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކުގެ މައުލޫމާތު. މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާއެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އާއިޝަތު ޝިހާމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. އެންމެ ފުރަތަމަވެސް ސަރުކާރަށް އެއް އަހަރު މި ވެގެން ދިޔައިރު، ހޯއްދެވި ކާމިޔާބީތަކާ އަދި ހަމައެކީގަ ކުރެވުނު މުހިއްމު މަސައްކަތްތަކަށް ބަލާއިރު، އަޅު މިހެން މި ދަންނަވާއިރު ހަމަ ވަރަށް ބޮޑު މެންޑޭޓަކާ އެކީގަ ސަރުކާރު ހަމަ މިނިސްޓަރ މި މަގާމާ ހަވާލުވެވަޑައިގަތީ. ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ މި ވޭތުވެދިޔަ އެއް އަހަރުގެ މަސައްކަތްތަކާ ކާމިޔާބީތައް؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތި ފާހަގަކުރެއްވިހެން އިރާދަކުރެއްވިޔާ މި އެއް އަހަރު ތެރޭގަ ރައްޔިތުންނަށް ޚިދްމަތް ކުރުމުގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ކާމިޔާބުތަކެއް ހޯދާފަ އެބަހުރި މާތް ﷲ ގެ ރަޙްމަތްފުޅާއެކު. އަދި އެއާއެކީގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަރަށް ހަރުދަނާ އިރުޝާދުފުޅާއެކު އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ކުރެވިފަ އޮތީ. މި އެއް އަހަރުތަކުގެ ތެރޭ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އޮތް ކަމަކީ، މި މިނިސްޓްރީގަ ވަރަށް ތަޖުރިބާކާރު އަދި ވަރަށް ތައުލީމީ މަސައްކަތާ ވަރަށް ހިތްވަރުގަދަ ވަރަށް ގިނަ މުވައްޒަފުންތަކެއް ތިބިކަން. އަދި އެއާއެކީގަ އެބޭފުޅުންގެ ހަމަ ރެޔާ ދުވާލުގެ މަސައްކަތުން އިރާދަކުރެއްވިޔާ ހަމަ މި މިނިސްޓްރީގެ އަދި ކުރިއަށް އޮތް އަހަރުވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް އުއްމީދީކޮށް. ދެން މި އަހަރަށް ބަލާލިއިރު އަޅުގަނޑުމެންނަށް ބަލާލާއިރު ފާހަގަކުރެވޭ ކަމަކީ، މިނިސްޓްރީގެ އަޅުގަނޑުމެންނަށް އިތުރަށް މި އަތުރާލުމަށް، އިތުރަށް ވިސްނާލުމަށް ކަންތައްތަކެއް ހުރިކަން. އޭތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކަށް ފާހަގަކުރެވޭ ކަމަކީ، މި މިނިސްޓްރީ ތެރޭގަ އެ މައުލޫމާތުތައް ހުރި ގޮތް، މައުލޫމާތުތައް އެތުރިފަ ހުރި ގޮތް، އަޅުގަނޑުމެން މި ދަންނަވާހެން ޑޭޓާ ބޭސަސްއާ، މިނިސްޓްރީން ޚިދްމަތް ހޯދާ ފަރާތްތަކާ، އަދި ތި ފާހަގަކުރެއްވިހެން މިނިސްޓްރީގެ މެންޑޭޓް ތެރޭގަ އެބަ ހިމެނޭ ކުޑަކުދިން، އަންހެނުން، އިސްރަށްވެހިން، ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތްތައް. މި ހުރިހާ ފަރާތްތަކާ ބެހޭ ގޮތަށް ފަރާތްތަކުގެ މައުލޫމާތު ފުރިހަމަވެގެން ނޫނީ، އަޅުގަނޑުމެންނަށް ޕްރޮގްރާމެއް ހަދަން ވިޔަސް، އަދި ތައްޔާރުވާން ވިޔަސް، މި އެމީހުންނާ އެއްކޮށް މަސައްކަތް ކުރަން ވިޔަސް، އެންމެ ފުރިހަމަކޮށް ނުކުރެވިފަ އޮންނަނީ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެންމެ މުހިއްމު ރަނގަޅުކުރަން އޮތް ކަމެއް ގޮތަށް އޮތީ، ފުރިހަމަ މި އަދާހަމަޔަށް އޮތް މި ޑޭޓާ ބޭސްއެއް، އިންފޮމޭޝަން މެނޭޖްމަންޓް ސިސްޓަމެއް މި ހުރިހާ ދާއިރާތަކާ ބެހޭގޮތުން. އެހެންވީމަ އިރާދަކުރެއްވިޔާމު އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ދެން ކުރިއަށް އޮތްތާނގަ މިހާރު އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރެވިފަ މިއޮތީ. އެއާއެކީގަ ދެން ފާހަގަކުރެވެނީ ރައްޔިތުންނަށް މި މިނިސްޓްރީގެ މުވައްޒަފުންނާ ހަމަޔަށް ކަންތައްތަކާ ހާލަތު ދެރަވެގެން މިނިސްޓްރީއާ ހަމަޔަށް އަންނައިރު، އެކަށީގެންވާ ވަރަށް އަޅުގަނޑުމެންނަށް ޖަވާބުދާރީ ވެވޭނެ މި ސިސްޓަމެއް ނެތްކަން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު މި 1433ގެ ނަންބަރެއް އަޅުގަނޑުމެންނަށް އިންޓްރޮޑިއުސް ކުރެވުނު، ކުރެވިގެން އިރާދަކުރެއްވިޔާ މިހާރު ފޯނަށް ޖަވާބު ދެވޭ ވަރާ، ޖަވާބުދާރީ ވެވޭ ވަރާ، އަދި އުނދަގޫވެގެން އަންނަ މީހަކު ތަންކޮޅެއް ހިތްހަމަ ޖެހޭ ކަހަލަ ގޮތަކަށް ޖަވާބުދާރީ ވެވޭ ވަރު އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ކުރިއަށްވުރެ ރަނގަޅަށް ވެގެންކަން. ދެން މިހާރު އަޅުގަނޑުމެން އެކަންތައް މި ކުރަނީ ވެސް ސިސްޓަމްސްތަކު ތެރެއިން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ ކިތައް ފޯނުކަން އަންނަނީ، އެ ޖަވާބު ނުދެވެނީ ކިހާވަރަކަށްކަން. ދެން އެއާއެކީގަ މިނިސްޓްރީގެ މުވައްޒަފުންނަށް އެ ބޭނުންވާ ތަމްރީނާ އެ ރަނގަޅު ކުރަން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތައް ހަމަ ކުރަމުން މި ގެންދަނީ. މިގޮތަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ މިދިޔަ އަހަރު ތެރޭގަ މި އެގޮތަށް އަޅުގަނޑުމެންގެ ނިޒާމް ގުޅިފަ ނެތީމަ، އެ މިނިސްޓްރީގެ ތަފާތު ޑިޕާޓްމަންޓްސްތައް ވެސް އަދި އެހެން މި ކަމާ ބެހޭ އެހެން ވުޒާރާތަކާ ވެސް އަޅުގަނޑުމެންނަށް ރަނގަޅު ވިއުގަޔަކުން ގުޅިފަ ނެތީމަ، ވަރަށް ބޭކާރު ވެގެން ދިޔަ، ވަރަށް ވޭސްޓޭޖް ބޮޑު އަޅުގަނޑުމެންގެ މި މަސައްކަތްތައް ވެސް އަދި ޚަރަދު ކުރާ މިންވަރު ވެސް ގެއްލިގެން ދޭ. އެހެންވީމަ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތަކަށް ނުވާތީވެ، މިހާރު އަޅުގަނޑުމެންގެ މަސައްކަތް ތެރޭގަ ހުރިހާ އެންމެން ގުޅޭނެ ވިއުގަތަކެއް އެބަ ހެދިގެން ދޭ. އޭގެ ސަބަބުން ވެސް އެ ވަރަށް ބޮޑަށް ލުއިކަމެއް އަންނާނެ. ދެން ފާހަގަކުރެވެނީ އަޅުގަނޑުމެން ޚިދްމަތްދޭ، ޚިދްމަތް ލިބިގަންނަ ފަރާތްތަކާ އަޅުގަނޑުމެންނާ އޮންނަ ގުޅުންތެރިކަން ވަރަށް ކުޑަ. އެއީ ހިތްހަމަޖެހިގެން އަޅުގަނޑުމެން ކައިރިއަށް އާދެވުން، އެހެން ނޫނީ ގުޅާ ފަސޭހައިން ގުޅާލެވޭނެ އެކަހަލަ ގުޅުންތެރިކަން ކުޑަވާތީވެ، އަދި އިސްރަށްވެހިން ކަމަށް ވިޔަސް ވެސް، އަންހެނުން ކަމަށް ވިޔަސް، މިހާރު ވަރަށް ބޮޑު މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އަޅުގަނޑުމެންނާ އެއްކޮށް މި ޚިދްމަތް ހޯދަން އަންނަ ފަރާތްތަކާ ރަނގަޅު ގުޅުމެއް ހޯދަން، ގުޅުމެއް ހެދެން. ދެން އާއިލާތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއް ކަމަކީ މި އަޅުގަނޑުމެން މި ކިޔާ އިންޓަ ޖެނެރޭޝަނަލް މި އުނދަގޫތައް. އެއީ އެ އާއިލާގެ ތެރެއިން ދެން ލިބޭ މި ކުދިން ވެސް ހަމަ ދަތީގަ އުޅެފަ، އެ ދެން އެ ލިބޭ ކުދިން ދަތިވެފަ، އެހެން ދުވަސްގަނޑެއް ވަންދެން އެ އާއިލާތަކެއް އެއްކޮށް ނިކަމެތިކޮށް އުޅޭ ކަންތައް މިނިސްޓްރީ އަޅުގަނޑުމެންނަށް ފެނިގެން ވެސް ހަމަ އެ ތަކުރާރުވަމުން ދާ ދިޔުން. އެހެންވީމަ މިހާރު ވަރަށް ބޮޑު މަސައްކަތްތަކެއް މި ކުރެވެނީ އެ މިދިޔަ އަހަރު ވެސް ކުރެވިފަ މިއޮތީ އެ އާއިލާއެއް ފާހަގަ ކުރެވުނީމަ، އެމީހުން އެ ތިބި ދަތި ހިސާބުން އެމީހުންނާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްގެން އެނޫން ފަސޭހަ ހިސާބަކަށް ގެންދެވުމުގެ މަސައްކަތް. އެހެންވީމަ އެގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ތަފާތުތަކެއް އެބަ އާދެކަން. އެންމެ ބޮޑު ތަފާތަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ އިރާދަކުރެއްވިޔާ މިދިޔަ އަހަރު ރައްޔިތުން މި ވުޒާރާއެއް ދެކޭ ދެކުން ކޮންމެސް ވަރަކަށް ބަދަލުތަކެއް އައިސްގެން އަދި އަޅުގަނޑުމެން އެމީހުންނާ ތަންކޮޅެއް ގާތްކޮށް މަސައްކަތް ކުރެވޭ ކަމަށް ފާހަގަ ކުރެވޭކަން. ހަމަ ގައިމުވެސް އަހަރެއް މި ނިމިގެން ދިޔަ ވަރަށް ކާމިޔާބު އެއްކަމެއް ދެކަމެއް ނޫން، ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހާސިލުވެގެން ގޮސް ދެއްތޯ. މި މިނިސްޓަރގެ ވާހަކަފުޅުގަވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވައިފި ވަރަށް ގިނަ ރައްޔިތުންނާ ގުޅިގެން ހިނގަން ޖެހޭ ވުޒާރާއެއް ގޮތުގަ. މިގޮތުން ވެސް ހަމަ ފާހަގަކުރެވޭ ރާއްޖޭގެ އިސްރަށްވެހިން އަޅުމެންނަށް މީގެ އަހަރުތަކެއް ކުރިއަށް ޖެހިލާއިރު ވަރަށް ބޮޑަށް ބާކީވެ، މުޖްތަމަޢުން އެއީ އަދި ވަރަށް ބޮޑެތި ޢިލްމު ހާސިލް ކުރައްވައިގެން ތިއްބެވި ޒިންމާދާރު މަޤާމުގަ ތިއްބެވި ބޭފުޅުން ކަމުގަ ވީނަމަވެސް އިސްރަށްވެހިންގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެން ދިޔަ ވަރަށް ބޮޑަށް ބާކީވުމުގެ އިހުސާސް ކުރެވިގެން. އެހެންނަމަވެސް މި ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަ އަޅުމެންނަށް މި ސަރުކާރުގެ ތެރެއިން ފެނިގެން ދިޔަ ތަންކޮޅެއް ބޮޑަށް އިސްރަށްވެހިންގެ ބައިވެރިވުމާ އަދި ހަމައެކީގަ މި ބޭފުޅުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ޤާއިމްކުރުމަށްޓަކާ ހަމަ ސަރުކާރުން އިސްނަންގަވައިގެން މަސައްކަތްތަކެއް ކުރެއްވި މަންޒަރު. ކޮބައިތޯ މި ދާއިރާއިން ހޯއްދެވުނު މަސައްކަތްތަކަކީ؟ ތި ފާހަގަކުރެއްވިހެން މި ރާއްޖޭގަ އިސްރަށްވެހިންނަކީ، މައިންބަފައިންނަކީ، އާއިލާގެ ތެރޭގަ ވަރަށް ގުޅިގެން، އާއިލާގެ ތެރޭގަ އަދި ކޮންމެ އުމުރަކަށް ދިޔަސް އިސްރަށްވެހިން ގޮތަށް ވިޔަސް ވެސް އާއިލާ ތެރޭގަ ފެށުނީއްސުރެން އުޅެފަ ހުރި ބައެއް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން މުޖްތަމަޢަށް މި އަންނަ ބަދަލުތައް އެއީ މި ކުދިން ކިޔަވަން ދިއުމާ، އަދި ގޮސް ވަކިން ކުދިން އުޅެން ފެށުމާ، މި އަޅުގަނޑުމެން މި ކިޔާ ނިއުކްލިއަ ފެމިލީ، އެހެން ނޫނިއްޔާމުން ހަމަ ކުދިންނާ މައިންބަފައިންނާ އެކަނި އުޅޭ މި އާއިލާތައް ގިނަވުމާ، މިކަހަލަ މުޖްތަމަޢަށް މިއާ ބަދަލުތައް، އިޖްތިމާޢީ ބަދަލުތަކާ ގުޅިގެން އާއިލާތަކަށް ވަރަށް ތަފާތު ސިފައެއް މިހާރު އަޅުގަނޑުމެން ތެރޭގަ އައިސް. އެހެންވީމަ މި ފާހަގަކުރެވެނީ މައިންބަފައިން ވަރަށް އެކަނިވެރިކޮށް ވަކި ހިސާބަކުން އުޅެން އެބަ މިހާރު ފަށިފަ އެބައޮތް. އެއީ ކުދިން ދުރުގަ އުޅޭތީއާ، ނުވަތަ ކުދިން ވަކިން އެހެން ގެއެއްގަ އުޅޭތީއާ. އެހެންވީމަ ކުއްލިއަކަށް ވަރަށް ތި ފާހަގަކުރެއްވިހެން ވަރަށް ބުރަކޮށް، ވަރަށް ޒިންމާދާރުކަންކޮށް، އަދި މުޖްތަމަޢަށް ވަރަށް ބޮޑެތި ޚިދްމަތްތައް ކުރައްވަމުން ގެންދެވި، އޭގެ ތެރޭގަ އަދި ރަނގަޅަށް ކުދިން ބަލާ ބޮޑު ކުރެވުން ކަމަށް ވިޔަސް ވެސް، އެހެން ނޫނިއްޔާ މި އެހެން މީހުންނަށް ޚިދްމަތް ކުރުމުގަ ވެސް އެގޮތަށް އުޅެފަ ތިބި މީހުންނަށް ކުއްލިއަކަށް އެ ވަޒީފާ ނިމުމުން ނުވަތަ އެ ކުރާ ކުދިން ބޮޑުވެގެން ދިޔުމުން ވަރަށް ބޮޑު ހުސްކަމެއް މި އަންނަނީ. ދެން އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ހަމަ އެކަނިވެރިކަމާ، ދެން އެކަނިވެރިވުމާ ގުޅިގެން ދެން މި އަންނަ ހިތްދަތިކަން، އެހެން ނޫނިއްޔާ ބަލިވުން، އެކަހަލަ ކަންތައްތަކެއް މި ފާހަގަކުރެވެނީ. އެއީ ދެން މުޖްތަމަޢަށް އާ ބަދަލަކާ އެއްކޮށް އަޅުގަނޑު ކުރިން ދެންނެވިހެން ވެގެން ދިޔަ ކަމެއް. މި އެއްވެސް މީހެއް ކޮންމެހެން ގަސްތުގަ ކުރި ކަމެއް ނޫން. ދެން އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ އިސްރަށްވެހިންނާ ކޮންމެސް ގޮތަކުން މުޖްތަމަޢު ތެރޭގަ ކުރީގަ މިއޮތް ސިފަ އަޅުގަނޑުމެން އިއާދަ ކުރަން އެބަވޭ. އެގޮތަށް އެ އިސްރަށްވެހިންނަށް ހިތްހަމަޖެހިލައިގެން އައިސް އުޅެލެވޭނެ، އެކަކު އަނެކަކާ ބައްދަލުވާނެ ފަދަ ތަންތަން އެބަ އަޅުގަނޑުމެން އުފައްދަންވޭ. ދެން ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ އެއް ވައުދުފުޅަކީ ރާއްޖޭގެ އެކި ހިސާބުގަ މިފަދަ ބިނާތައް ތައްޔާރުކުރުން، މިފަދަ މި އިސްރަށްވެހިންނަށް އެކުގަ ގުޅިގެން އުޅެލެވޭނެ ކަހަލަ ތަންތަން އުފެއްދެވުން. އެގޮތުން އަޅުގަނޑުމެންނަށް މާލޭގަ މިދިޔަ އަހަރު ތެރޭގަ މާލޭގެ އިސްރަށްވެހިންގެ ނާދީއެއް އުފެދިގެން އަޅުގަނޑުމެން ވެސް އެ ކިހިނެއްބާއޭ މި ކަންތައް އެންމެ ރަނގަޅަށް ދާނީ އެކަހަލަ ގޮތަކަށް ދެން އިސްރަށްވެހިންނާ ގުޅިގެން އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރަމުން ދިޔަ. އަދި އެއާއެކީގަ އިސްރަށްވެހިންނަށް މިހާރު ވެސް ޚިދްމަތް ކުރާ އެކި އެކި އަމިއްލަ ޖަމާއަތްތަކާ ބޭބޭފުޅުން އެބަ އުޅުއްވާ. އެ ބޭފުޅުންނާ ވެސް ގުޅިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. ވަރަށް އާދަޔާ ޚިލާފް ހިތްހަމަޖެހޭ ކަހަލަ ގޮތަކަށް އެކަންތައް ދިޔައީ. އިސްރަށްވެހިން އެތަނަށް އައިސް އަޅުގަނޑުމެންނަށް ކުދިން އެބަ އެމީހުންގެ މައިންބަފައިން އެތަނަށް ގެނޭ. އެތަނަށް އައުމުން އެމީހުން އެ އިސްރަށްވެހިން އަޅުގަނޑުމެންނަށް އެ ފާހަގަކުރެވޭ ކުޑަ ސްކޫލްގަ އުޅުންއިރު ދަންނަ ދެމީހުން މި އިސްރަށްވެހިންގެ ނާދީން އެހާ ދުވަސްކޮށްފަ އަލުން ބައްދަލުވިކަން. އެތަނަށް ގޮސް އެމީހުންގެ ދެން ހިތްހަމަޖެހޭ ކަހަލަ ކަންތައްތައް މިސާލަކަށް އަތްތެރި މަސައްކަތް އެބަ ކުރޭ. މި ލަވަ މުބާރާތް، މަދަހަ މުބާރާތް އެބަ ބާއްވާ. އަދި އެއާއެކީގަ އެކަލަ ހަށި ހެޔޮކޮށް ބެހެއްޓުމަށް ބޭނުންވާ ކަސްރަތާ، ލުއި ކަސްރަތު އަދި އެކި ކަހަލަ މި ހެލްތް ސްކްރީނިން ޕްރޮގްރާމްސްތައް ވެސް އެބަ ގެންދަވާ. އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް، ހިތްހަމަޖެހޭ ކަންތައްތަކެއް އެތަނުގަ އެބަ މި ކުރެވުންދޭ. ދެން މި ސަރުކާރުން ހާއްސަކޮށް ޖެންޑަރ މިނިސްޓްރީގެ ތެރޭގަ، މެންޑޭޓްގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކުގެ ތެރެއިން އަޅުމެން ބަލާއިރު އެންމެ މުހިއްމު އަދި އެންމެ ޚާއްޞަ އިސްކަމެއް އަބަދުވެސް ދެއްވާ އެއް ދާއިރާއެއް ކަންނޭނގެ މި ކުޑަކުދިން، ދައުލަތުގެ ބެލުމުގެ ދަށުގަ މި ތިބޭ ކުޑަކުދިން ވެގެން ދާނެ. އެހެންކަމަށް ވުމާއެކީގަ މި ދާއިރާއިން މިހާރު ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި ކުދިން، އެ ކުދިންގެ ހާލަތު މިހާރު އޮތް ވަރަށް ނުވަތަ މީގެ އެއް އަހަރު އޮތް ވަރަށް ވުރެން ރަނގަޅު ކުރުމަށްޓަކާ ކޮބައިތޯ މި ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭ ކުރުނު މަސައްކަތްތަކަކީ؟ ތި ފާހަގަކުރެއްވިހެން މި ކުޑަކުދިންނަކީ ދެން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ޒިންމާއެއް އޮތް އެއްފަރާތް ހަމަ. އެކުދިން ހެޔޮގޮތުގަ ބޮޑު ކުރުމަށް އަދި އެކުދިން މުޖްތަމަޢުގަ ހިތްހަމަޖެހިގެން އުޅެވޭ، މުޖްތަމަޢަށް އެމީހުންގެ ފަރާތުން ފައިދާ ކުރަނިވި ބަޔަކަށް ހެދުމަށް ވަރަށް ބޮޑު ޒިންމާއެއް ހަމަ އަޅުގަނޑުމެންގެ ތި ފާހަގަކުރެއްވިހެން އޮވޭ. ދެން އެންމެ މި ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު އެއް މި ނަސީބަކީ އަޅުގަނޑު ދަންނަވާނީ އެއްކަލަ ކުޑަކުދިންނާ ދޭތެރޭގަ މި ބޮޑެތި މީހުންގެ ހަމަ ހިތުގަ މިއޮންނަ ވަރަށް ޚާއްޞަ ލޯތްބަކާ މި އަޅާލުންތެރިކަމެއް ހަމަ އަޅުގަނޑުމެން ފާހަގަކުރެވޭ. އެގޮތުން މި ޑޮކްޓަރ މުއިއްޒުގެ އެއް ވައުދުފުޅަކީ އެއީ ކޮންމެ ކުއްޖަކަށް އާއިލާއެއް މި އަދި ދައުލަތުގެ ބެލުމުގެ ދަށަށް ކުދިން ނެގުނު ކަމަށްވިޔަސް، އޭގެ ފަހުން ވެސް ވީހާ އަވަހަކަށް އެކުދިންނަށް އާއިލާއެއް ހޯދާދިނުން. އެއީ އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެބަ އިނގޭ ހަމަ ކުއްޖަކު އާއިލާއެއް ތެރޭގަ އާއިލާއެއްގެ އެ ލޯތްބާ އަޅާލުން ލިބިގެން އެ ކުއްޖަކު އެ ބޮޑުވެވޭއިރު އެ ލިބޭ ނަސީބަކީ ހަމަ އެހެން އެއްވެސް ގޮތަކުން ލިބޭ ކަމެއް ނޫންކަން. އެގޮތުން މި އަޅުގަނޑުމެން މިދިޔަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ ގާތްގަނޑަކަށް 50އަކަށް ކުދިންނަށް ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި ކުދިންނަށް އާއިލާތަކެއް ހޯދާ ދެވިއްޖެ. އެގޮތުން އެ ދާ އާއިލާއަކީ ފަހަރެއްގަ ވެދާނެ އަމިއްލަ އާއިލާގެ ތެރެއަށް ކަމަށްވިޔަސް ނުވަތަ ހަމަ މި ދުރުތާ ތިމާގެ މީހުން ކަމަށްވިޔަސް އަދި އޭގެ މި ބޭރުން ހަމަ ނުދަންނަ މީހުން ކަމަށްވިޔަސް. އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި މުޖްތަމަޢަކީ ހަމަ މި ވަރަށް ބޮޑަށް އެކަލަ ކުދިންނަށް ހިތުގަ ލޯތްބެއް އޮންނަލެއް ބޮޑުކަމުން ނުދަންނަ މީހުންގެ ކުދިން ވެސް ހަމަ ގެނެސްގެން އެބަ ގެންގުޅޭ. އަދި އެގޮތަށް ގެންގުޅުމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ވަރަށް ހެޔޮކޮށް ހަމަ އާއިލާ ތެރޭގަ ތަފާތެއް ނުކޮށް ހަމަ ގެންގުޅެމުން އެބަދޭ. އަދި އެއީކީ ގިނަ މީހުންނަކަށް ކޮންމެހެން އެނގެން ވެސް އެނގިގެން ދާ ކަމެއް ވެސް ނޫން. އެކަމަކު މި އަޅުގަނޑުމެންނަށް މިހާރު އެ ފޮސްޓަ ކުރެވޭއިރު، ހަވާލު ކުރެވޭއިރު، ވަރަށް ގިނަ އިތުރު ޕްރޮގްރާމްސްތަކެއް ވެސް އެބަ ހިންގަން. މިސާލަކަށް، އެ އަލަށް އެ ގެންދެވޭ އާއިލާއެއްގެ ގެންދާ މީހުންނަށް ކޮންމެސް ވަރަކަށް މި ކުދިން ގެންގުޅުމުގެ އެކި ކަހަލަ ކަންތަކާ އެ ބައިތައް ވެސް ހަމަ ދެން އަނެއްކާ މި ކުދިންގެ ކޮން ސިފަތަކެއްތޯ އެ މީހުންނަށް އިނގެން ވާނީ އެ ބައިތައް ވެސް ގެންދަން. އަދި އޭގެ އިތުރަށް މި އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ އާ މި ކުދިން ހަވާލުވާ އެ ގަވާއިދުގެ ދަށުން އެ އާއިލާއަކަށް ކޮންމެ ކުއްޖެއްގެ ބެލެހެއްޓުމަށް ވެސް އިރާދަކުރެއްވިޔާ 5000 ރުފިޔާ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ދެވޭ. ދެން ކުދިންގެ އެކި ކަންތަކަށް ކުދިން ގެންގުޅުމަކީ ހަމަ އެއާ ޚަރަދެއް ހިނގާނެ ކަމަކަށް ވާތީވެ އެގޮތަށް ވެސް އެބަ ގެންދެވޭ. ދެން ހަމަ ފާހަގަކުރެވެނީ ގެންދެވޭ ކޮންމެ ފަރާތަކުން ވެސް އެކުދިންނަށް އެ ލިބޭ ހަމަ އެ ލިބޭ އޯގާތެރިކަމާ އަދި އެއާއެކީގަ ދައުލަތުގެ ބެލުމުގަ ހުންނަ ދަށުގަ ހުންނަ ކުއްޖަކަށް އަބަދު ހިތް ހަމަ އަވަސްވެފަ ހުންނަނީ ގެޔަކަށް ދާ ހިތުން، އާއިލާގެ ތެރެއަށް ދާ ހިތުން. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ މި ހުރިހާ މި ސެންޓަރސްތަކުގަ ކުދިން ތިބޭއިރު ސެންޓަރސްތަކަށް އަންނަ އީދެއްކަހަލަ ދުވަހެއް އެއީ. އެއްވެސް ކުއްޖަކަށް އެ އާއިލާއަކަށް ދެވޭ ދުވަސް އެއީ. ދެން އަނެއްކާ އެ އާއިލާ ދިޔަ ކަމަށް ވިޔަސް ވެސް އަޅުގަނޑުމެން ހަމަ އެމީހުނާ އެއްކޮށް މަސައްކަތް ކުރަމުން ހަމަ ދާނީ. އިރާދަކުރެއްވިޔާމު އެ ކުއްޖަކަށް ހަމަ މި އެ ކުއްޖަކަށް ގޮތެއް ފެންނާންދެކަށް ހަމަ އިރާދަކުރެއްވިޔާމު. އޭގެ ތެރޭގަ މިސާލަކަށް މި ކިޔެވުމުގެ ކަންތައް ކަމަށް ވިޔަސް އަދި އޭގެ ފަހުން މި ވަޒީފާއަކަށް ދިޔުމުގެ އިތުރަށް ބޭނުންވާ ތަމްރީނެއް ކަމަށް ވިޔަސް އެ ވަޒީފާއާ ދިމާލަށް ގެންދިޔުން ކަމަށް ވެސް އިރާދަކުރެއްވިޔާ މިހާރުވެސް އަޅުގަނޑުމެންގެ މި ބެލުމުގެ ދަށުގަ ތިބި މި ހިސާބުގަ ތިބި މާލޭ ރީޖަންގަ ތިބި ތަނުން ވެސް އެބަ ދެ ކުއްޖަކު ވަޒީފާއެއް ދޭ އިރާދަކުރެއްވިޔާ އެތަންތަނުގަ ހަމަ ވަރަށް އާދަޔާ ޚިލާފް ރަނގަޅަށް އެމީހުން މަސައްކަތް ކުރަމުން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ އިރާދަކުރެއްވިޔާމުން މި 4 ވަރަކަށް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް 4 އަހަރުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ މަޑުމަޑުން ކުދިން މަދުވަމުން ގޮސް އަޅުގަނޑުމެންގެ މި ތަންތަނުގަ ތިބޭ ކުދިން ވަރަށް ބޮޑަށް މަދުކުރެވޭނެ ކަމަށް. އަޅުމެންނަށް ހަމަ ތި ދާއިރާއިން ބަލާއިރު އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ވެސް މިހާރު އެބަ ސެންޓަރސްތައް ޤާއިމް ކުރެވި ހަމަ ސަރުކާރުގެ ބެލުމުގެ ދަށުން ކުދިންނަށް ހަމަ އެބަ އެހީތެރިކަން ފޯރުކޮށްދޭ. އެންމެ ބޮޑު ބޭނުމަކީ މުޖްތަމަޢު ތެރޭގަ މި ލިބެންޖެހޭ އޯގާތެރިކަމާ މި އެ ގުޅުން ޤާއިމްކޮށްދިނުން ދެއްތޯ. އެކަމަށް ވުމާއެކީގަ މި އެއް އަހަރު ތެރޭގަ އަތޮޅު ތެރޭގަ މި ސެންޓަރސްތަކުގެ ހާލަތު އިތުރަށް ހަރުދަނާ ކުރުމަށް ކޮބައިތޯ ކުރެވުނު މަސައްކަތްތަކަކީ؟ އަތޮޅު ތެރޭގަ މި ހުންނަ އަޅުގަނޑުމެންގެ ސެންޓަރސްއަކީ ހަމަ ވަރަށް ބުރަ މަސައްކަތެއް ތަކެއް ކުރާ މި ސެންޓަރސްތަކެއް. އެ ހިސާބަކުން، އެ އަތޮޅަކުން، އަތޮޅެއްގެ ހުރިހާ ރަށެއްގެ ހުރިހާ މަސައްކަތެއް ހަމަ ބަލަހައްޓާނީ އެ މުވައްޒަފުން. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ހަމަ މި ކުރަން ކުރެވޭ މުހިއްމު ކަމަކީ މި އެ އަތޮޅުތަކަށް ޚާއްޞަކޮށްގެން އެތަންތަން ބަލަން ވަކި އަޅުގަނޑުމެންގެ ސްޓޭޓް ކެއާ ސަރވިސަސް ކިޔާފަ ވަކި ހަމަ ޑިޕާޓްމަންޓެއް ހެދުން، ވަކި ބައެއް ހެދުން. އޭގެ ތެރޭގަ ކޮންމެ ދުވާލަކު ދުވަހުން ދުވަހުން އެތަނުން އަންނަ ކަންތައްތަކާ އަބަދުވެސް ދެން އެތަނުގަ މި ކުދިން ބެލެހެއްޓުމުގެ ތެރޭގަ އެމީހުންނަށް ބޭނުންވާ ސުޕަވިޝަންއާ އެހީތެރިކަމާ އެ ދެވޭނެ ފަރާތްތަކަކާ. އެހެންވީމަ މި ފުރަތަމަ ކަމަކަށް ހަމަ އެކަމުގެ މުހިއްމުކަމަށް ގަބޫލުކުރެވި އެކަމަށް ވަކިން ޚާއްޞަ މި ބައެއް ކަނޑައެޅިއްޖެ. ދެން އޭގެ އިތުރަށް ދެން މި ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް ހަމަ ތަމްރީން ހަމަ. އެހެން އިރާދަކުރެއްވިޔާ މިހާރު މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދާއިރުވެސް މިހާރު މިކޮޅުގަ އަޅުގަނޑުމެންގެ މި ސޯޝަލް ވަރކަރސް އެބަ ތަމްރީން، އަތޮޅުތަކުގެ ސޯޝަލް ވަރކަރސް އެބަ ތަމްރީންތަކެއް ހަދަމުން އެބަ ގެންދޭ. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކޮންމެ އަހަރަކު ހަމަ ހުރިހާ އެންމެންނަށް ގެނެވިގެން އެމީހުންނަށް އެ ބޭނުންވާ އިތުރު ތަމްރީންތައް ވެސް ހަމަ މި ކުރިއަށް ގެންދެވޭނެ ކަމަށް. އަދި އެއާއެކީގަ އެމީހުން ކޮންމެ ކޭސް ވޯކަރެއް މިކޮޅުގަ ހަމަ ސުޕަވައިޒަރެއް ހުރެގެން ސުޕަވިޝަން ވެސް ހަމަ ގެންދެވޭ ގޮތަށް. އެގޮތަށް މި އެ މަސައްކަތް ކުރެވޭ އިރު، އަޅުގަނޑުމެންގެ މިހާރު ހެދެމުންދާ އެ އިންފޮމޭޝަން މެނޭޖްމަންޓް ސިސްޓަމްގަ ހަމަ މިކޮޅަށާ އެކޮޅަށްވެސް މި ހުރިހާ ކޭސަސްތައް ފެނި، ކުދިންގެ މައުލޫމާތުތައް އެނގި، ހުރިހާ ތަނެއް ގުޅިގެން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރެވިގެން ދާނެ. ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރާ ފަރާތްތަކެއް ހަމަ މި. އަޅުމެންނަށް މި މިނިސްޓްރީގެ މެންޑޭޓް ތެރެއަށް ބަލާއިރު، މި ހަމަ ގައިމުވެސް ރައްޔިތުންގެ ހިތުގަ އެންމެ ބޮޑު އެއް އިތުބާރެއް ފުލުހުންނަށް ފަހު ދެން އޮންނަނީ މިނިސްޓްރީއާ ދޭތެރޭގަ އަނިޔާގެ ވާހަކަ ދައްކާއިރު، އެއީ ގެވެށި އަނިޔާ ކަމަށް ވާއިރު ހަމަ ވަރަށް ގިނަ ރައްޔިތުންތަކެއްގެ ތެރޭގަ މި އަޅުމެން ވެށި ތެރޭގަ ބަލާއިރު، ގެވެށި އަނިޔާ މަދެކޭ ނެތް ދެންނެވޭކަށް އަޅުމެންގެ އާބާދީގެ ކުޑަކަމާ ހުރެ. އެހެންކަމަށް ވުމާއެކީގަ ރައްޔިތުންގެ ތެރެއިން އެހީއަށް އެދިގެން ވަރަށް ވަލްނަރަބަލް ސްޓޭޓެއްގެ ވަރަށް ނާޒުކު ހާލަތެއްގަ ރައްޔިތަކު ނުވަތަ އެ ހާލަތަކަށް ދާ މީހަކު މި އަންނަނީ މިނިސްޓްރީ. އަންނައިރު އެ ފަރާތަށް ބޭނުންވާ ޚިދުމަތްތައް އެންމެ ރަނގަޅު ގޮތުގަ ކުރިއަށް ދިނުމަށްޓަކައި އަޅުމެންނަށް މީގެ ކުރިއަށް ޖެހިލާއިރު މާޒީން ފެންނަން އޮތް ހަގީގަތެއް ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް ހުރި ދާއިރާއެއް. އެހެންކަމަށް ވުމާއެކީ ކޮބައިތޯ މިކަން ހަރުދަނާ ކުރުމަށް ކުރެވުނު މަސައްކަތްތަކަކީ؟ އަޅުގަނޑު މިނިސްޓްރީއަކީ ހަމަ 24 ގަޑިއިރު މި ތައްޔާރަށް ތިބޭ، ފޯންތަކަށް ޖަވާބު ދޭ، ހަމަ މި އެކްސްޓެންޑެޑް ސަރވިސަސް ދޭ ތަނެއް ހަމަ. އެހެންމަ ތި ފާހަގަކުރެއްވިހެން ހަމަ ޕޮލިސްއާ ފުލުހުންނާއެކީގަ ހަމަ މި ވަރަށް ގާތުން ހަމަ ކޮންމެ ހާދިސާއެއް ހިނގިޔަސް ހަމަ މިނިސްޓްރީގެ މުވައްޒިފުންނާ ޕޮލިސްއާ އެކީގަ ހަމަ ގޮސް މަސައްކަތް ކުރަމުން ގެންދާނީ. މިވީ އެއް އަހަރު ތެރޭގަ ވަރަށް ތަފާތު ކަމެއް މިނިސްޓްރީގެ ތެރެއިން ފެނިގެން ދިޔަ. ހާއްސަކޮށް މިނިސްޓަރ ވެސް ހަމަ ބައިވެރިވެވަޑައިގެން އަޅުމެންނަށް ފެނިގެން ދިޔަ ރައްޔިތުންގެ ހާލު ބަލަން ނުކުތް މަންޒަރު. ކޮބައިތޯ މި ޕްރޮގްރާމަކީ އަދި ކޮބައިތޯ މީގެ ބޭނުމަކީ؟ އާދެ، މި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މުޅި އިޖްތިމާއީ މި އެޖެންޑާ، މި މެނިފެސްޓޯގަ ސިފަކުރައްވާފަ އެ ތަސައްވުރަކީ ހަމަ މި އޯގާތެރި މުޖްތަމައެއް ބިނާކުރެއްވުން. ދެން އޭގެ މައްޗަށް ބިނާވެގެން އަޅުގަނޑުމެންނަށް ދެން ހުރި ހުރިހާ ޕްރޮގްރާމްތަކެއް ވެސް މި ހިންގަމުންދަނީ. އެހެން އަޅުގަނޑުމެން މިނިސްޓްރީގަ އެކަލަ އޯގާތެރި މުޖްތަމައެއް ބިނާ ކުރުމުގަ އަޅުގަނޑުމެން ކޮންކަހަލަ މި ޕްރޮގްރާމްސްތަކެއްތޯ، ކޮންކަހަލަ މަސައްކަތެއް ކޮށްގެންތޯ، ކޮންކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ކަންތައްތައް އެތުރިގެންތޯ އޯގާތެރި މުޖްތަމައެއް ބިނާ ކުރެވޭނީ، އެ ވިސްނުން ވިސްނާފަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހިނގޭ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރަނީ ރާއްޖެ މީގެ އޯގާތެރި މުޖްތަމައެއް މި އޮތް ސަބަބަކީ އެކަކު އަނެކަކު ދަންނަ ދަތުމާ، އަދި މި އަޅުގަނޑުމެންނަކީ ވަރަށް ކުދި ކުދި ޖަޒީރާތަކަކުން މި އެކުލެވިފަ އޮތް ގައުމެއް. އެހެންވެ އެ ޖަޒީރާތަކުގަ ވެސް އަޅުގަނޑުމެން ކިހިނެއްތޯ މުއާމަލާތްތައް ކުރެވިފަހުރީ ބަލާލާއިރު ހަމަ ރާއްޖެއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ދެކެވޭ ކޮންމެ ވާހަކައެއްގަސް އެންމެ ފާހަގަ ކުރެވޭނެ އެއް ސިފަޔަކީ އެކަކު އަނެކަކާ އޮންނަ ގުޅުންތެރިކަން. ދެން ހަމަ ކުރީގަ އަޅުގަނޑު ދެންނެވިހެން މުޖްތަމަޢަށް އަންނަ ބަދަލުތަކާ ހެދި ވަރަށް ދުރުވާން ފަށާފަ އަޅުގަނޑުމެން ޚިޔާލު ތަފާތުވުމާ، ދެން އަދި މި އާ ސިފަތަކެއް އަޅުގަނޑުމެންގެ ތެރެއަށް އައިސް އަޑުގަދަކޮށް ވާހަކަ ދެއްކުމާ، ބައިވަރު ކަންތައްތަކާ ހެދި ވަރަށް ކުރަކިވެފަ އަޅުގަނޑުމެން ތެރޭގަ ކުޑަކޮށް މިހެން ދުރުވާން ފަށާފަ އޮތީ. ދެން އެހެންވީމަ ހާލު ކިހިނެއް ޕްރޮގްރާމަކީ އަލުން އަޅުގަނޑުމެންނަށް މި އަނބުރާ ކުރީގަ އެއޮތް ގޮތަށް، ކުރީގަ އޮތް ގޮތަށް އަޅުގަނޑު މި ދެންނެވީ ކޮންމެހެން ކުރީ ފަހަތަށް ދާކަށް ނޫން. އެކަމަކު އެ ސިފަތައް އަންނަ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެކަކު އަނެކަކާ މި އަޅާލެވޭ ކަހަލަ ގޮތަކަށް ވާނީ އެކަކު އަނެކަކު ދަނެގެން. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ހާލު ކިހިނެއް ޕްރޮގްރާމްގަ މި ޓީމްތައް އަތޮޅުތަކުގަޔާ މާލޭގަޔާ ހަމަ ކޮންމެ ގެޔަކަށް އަޅުގަނޑުމެން ގޭބީސީއަކަށް ހަމަ ޒިޔާރަތްކޮށް އެމީހުން ކައިރި ކުރީގަ ހަމަ އަންގާފަ ދާ ވާހަކަ އަންގާފަ ފަސޭހަ ގަޑިއެއްގަ ހަމަ އަޅުގަނޑުމެން ގޮއްސަ އެ މީހުންނާ ވާހަކަ ދައްކަން ފެށީމަ ހަމަ ފާހަގަ ކުރެވޭ ކަމަކީ އެމީހުންނަށް ވެސް އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އޭގެން ލިބޭ ހިތްހަމަޖެހުމާ އަދި އެއާ އެކީގަ މި އެ މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ދެން ތައްޔާރު ކުރެވޭ ޕްރޮގްރާމްތަކާ މުޖްތަމަޢު ބަދަލުވަމުން ދާ ގޮތް އެހެންނޫނީ މުޖްތަމަޢުގަ ކުރިއަށް އޮތް ތާނގަ ދެން އަންނާނެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ކޮން ކަމެއްކަން އަޅުގަނޑުމެންނަށް އިނގެން ފަށާނެ. އެހެންވީމަ މިހާރު އެ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގާތްގަނޑަކަށް 8000އަކަށްވުރެ ގިނަ ގޭބީސީއަށް އަޅުގަނޑުމެންނަށް ދެވޭއިރު، ކޮންމެ ގެޔަކުން ވެސް އަޅުގަނޑުމެން ކައިރިއެއްގަ މި ފާހަގަކުރެވޭ ކަމަކީ އެގޮތަށް ގޮސްލީމަ އެމީހުން ހިތްހަމަޖެހޭ ޖެހުމާ އަދި ކަންބޮޑުވާ ކަމެއް އޮތިއްޔާ އަޅުގަނޑުމެން އެހެން މި ކަމާ ބެހޭ މުއައްސަސާތަކާ ގުޅިގެން އެއަށް ކޮންމެސް ކަހަލަ ލުޔެއް ހޯދާދޭ. އަނެއް އެ ނުވަތަ ވަރަށް ގިނައިން މައްސަލަ ކަމެއް ފާހަގަ ކުރެވޭ ކަމަށް ވަންޏާ، ކަމާ ބެހޭ މުއައްސަސާއާ ގުޅިގެން އަޅުގަނޑުމެން އެ ޕޮލިސީއަށް ގެންނަން ޖެހޭ ބަދަލަކާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރެވިގެން. ދެން ވަރަށް ގާތުން ހަމަ މި ޕްރޮގްރާމްގެ ކަންތައް ރައީސް ޑޮކްޓަރ މުއިއްޒު ބައްލަވަމުން ގެންދަވާ. އަދި އެއާއެކީގަ މި ކަންބޮޑުވާ ކަމެއް ވެއްޖެއްޔާ އެއްކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. އެއްކަމަކަށް މި އިސްރަށްވެހިންގެ ކުދިންނާ މި ހައުސިން ސްކީމްސް ތެރޭގަ ވަރަށް އުނދަގޫ މި ތަނެއް ހޯދަން. އެއީ އެކަލަ ޕޮއިންޓް ސިސްޓަމް އޮންނަ ގޮތުން މި މީހުންނަށް އެ ގިނަ ކުދިން ތިބެގެން ޕޮއިންޓް ލިބުމާ، އެ ކުދިންނާ އެއްކޮށް އުޅުމަށް އުޅުމުން ޕޮއިންޓް ލިބުމާ، އެކަހަލަ ބައިވަރު ކަންތައްތަކާ ހެދި މި އަޅުގަނޑުމެންނަށް އެކަމެއް ނޭނގެ. އެހެންވިޔަސް އިސްރަށްވެހިންނަށް ވަރަށް އުނދަގޫ ތަނެއް ހޯދަން. ދެން އަނެއްކާ މިހާރު ހައުސިން ސްކީމްސް ތެރެއިން މި އާއިލާތަކަށް ލިބޭއިރު މި ލިބެނީ ވަރަށް ކުދި ތަންތަން. ލިބުނީމަ އެކަލަ ބެލެނިވެރިން ގޮވައިގެން މައިންބަފައިން ގޮވައިގެން އުޅެވޭކަށް ވެސް ނޯވޭ. އެކަމް އިރާ މިހިރަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނީމަ މި މައުލޫމާތު އަލީގަ މިހާރު ކެބިނެޓުން ނިންމަވާފަ މިއޮތީ ދެން އަންނަ ހައުސިން ސްކީމް ތެރޭގަ މި މައިންބަފައިންނާ އެއްކޮށް އުޅެވޭ ކަމަށް ވަންޏާ މި އިތުރަށް ޕޮއިންޓްސް ލިބޭ ކަހަލަ ގޮތަކަށް. އެގޮތުން އިސްރަށްވެހިން ވެސް އޭގެ ތެރެއަށް ވަންނަ ގޮތަށް، މައިންބަފައިންނާ އެއްކޮށް އުޅެވޭ ގޮތަށް. ދެން ހަމަ އެ އެންމެ މިސާލެއް. އެގޮތަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ހާލު ކިހިނެއް ޕްރޮގްރާމް ތެރެއިން އިރާދަކުރެއްވިޔާމުން އަޅުގަނޑުމެންނަށް އަހަރެއްހާ ދުވަސް ތެރޭގަ ހަމަ ހުރިހާ ގެތަކަށް ޒިޔާރަތްކޮށް ނިމޭއިރު އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ ކަމަކީ ދަތިކޮށް އުޅޭ މީހެއްގެ ދަތިކަން އެންމެ ބޮޑު ހިސާބަށް ނުދަނީސް، އެންމެ އުނދަގޫ އަނބުރާ ނުގެނެވޭ ހިސާބަށް ނުދަނީސް، އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނީމަ ތަންކޮޅެއް ފަސޭހަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ލުޔެއް ހޯދާދެވޭނެ ކަމަށް. އޭރުން އެކަލަ ދައުލަތަށް އަޅުގަނޑުމެން މި ނަގަން ޖެހޭ ކުދިން ވެސް އަޅުގަނޑުމެންނަށް ދެން އިރާދަކުރެއްވިޔާމުން ކުރީބައިގަ އެމީހުން ގޭގަ ތިބެގެން އެއްކޮށް މަސައްކަތް ކުރެވުނީމަ ދެން އިރާދަކުރެއްވިޔާ ދައުލަތަކަށް ނަގާކަށް ވެސް ނުޖެހޭނެ. މިނިސްޓަރ، އަޅުމެން އަދިވެސް ވަރަށް ބައިވަރު ސުވާލު އެބަ ހުރި. އަޅުމެންގެ ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަ ވަރަށް ބޮޑަށް ކުޑަވެއްޖެ. އެހެންކަމުން ވަރަށް ކުރުކޮށް މިވީ އެއް އަހަރު ތެރޭގަ ފާހަގަކުރަން މުހިންމު ކަންތައްތައް ފާހަގަކޮށްދެއްވާނަންތޯ؟ އަޅުގަނޑަށް ހަމަ މި އެންމެ ބޮޑަށް މި ފާހަގަކުރެވޭ ކަމަކީ، ފުރަތަމަ ކަމަކަށް ހަމަ ޑޮކްޓަރ މުއިއްޒުގެ އެ އިޖްތިމާޢީ ދާއިރާ ތަރައްގީ ކުރުމަށް ހަމަ އެ އޮތް ދެއްވާ އަހައްމިޔަތު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. އަދި އެއާއެކީގަ މި އަބަދުވެސް ތަކުރާރުކޮށް ވިދާޅުވާހެން ހަމަ އެކަނި ބިނާއެއް ނޫންކަން، މީހުންގެ ތަރައްގީއާ، ރައްޔިތުންގެ ތަރައްގީއާ، އެބައިގެ މުހިއްމުކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެއާއެކީގަ މި މަސައްކަތް ކުރުމުގެ ތެރޭގަ މި އަޅުގަނޑުމެންނާ އެއްކޮށް ހަމަ މަސައްކަތް ކުރަން ހުރިހާ އެންމެން ތިބިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ. އަދި ކޮންމެ ފަރާތެއް ކަމަށް ވިޔަސް ވެސް އަޅުގަނޑުމެން އަދި މިހާތާކަށް މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑުމެން މީހެއް ކައިރިއަށް މި އެއްކޮށް މަސައްކަތް ކުރުމަށް ދާ ކޮންމެ ފަހަރަކު ހަމަ ކޮންމެ ފަރާތަކުން ވެސް ވަރަށް ބޮޑު އެހީތެރިކަން ވެސް އެބައޮތް. ދެން އެއާއެކީގަ ހަމަ ކުރިން ފާހަގަކުރެވެން ވަރަށް ނާޒުކު ހާލަތެއް ތެރޭގަ އުޅޭ ފަރާތްތަކެއް ކަމަށް ވާތީވެ އަޅުގަނޑުމެން ވެސް ހަމަ ވަރަށް މި ވިސްނުންތެރިކަމާއެކު ހަމަ މަސައްކަތް ކުރަން ޖެހޭނެ ކަން ވެސް އެނގޭ. އަދި އަޅުގަނޑަށް މި ޕްރޮގްރާމް ތެރޭގަ ނުދެންނެވުނަސް ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތްތައް މިސާލަކަށް އެމީހުންނާއެކީގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ އިރާދަކުރެއްވިޔާ ކުރެވެމުން ގެންދެވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ ތި ދެއްވި ވަގުތުކޮޅަށް އަދި ހަމައެކީގަ ތި ދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ހަފްތާ 52ގެ ތެރެއިން އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ ފަރާތުން މިވީ އެއް އަހަރުގެ ތެރޭގަ ކުރެވިފައިވާ މުހިއްމު މަސައްކަތްތަކާ އަދި ހޯދިފައިވާ ކާމިޔާބީތައް. މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް.